โธ่ โหเลยแฮงมัน แต้มที่ 2 พี่น้อง ปอกระจอน เป้า มัน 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 แต้มที่ 3 โอ้ ปลาหมึกซิบ เอ้ย นี่ ถืกอีกแล้ว แต้มที่ 4 พี่น้อง ปลาหมึกซิบเลย หนูหวายของแท้ ปลา มาแล้วพี่น้อง โอ้ สุดยอด สุดยอด อ๋อ ปลาหมึกซิบอีกแล้ว เออ บ่ตายพี่น้อง ปลาหมึกซิบอีกแล้วเลยนี่ เอ้ย มันแล้วพี่น้อง โธ่ โอ้ มันเป็นอยู่ โอ้ย พุ่น ถึกแล้ว พุ่น เห็นบ่พี่น้อง พี่น้องมาเบิ่งกันนะ ผลงานเฮามื้อนี้เนาะ บ่ได้หนูจักโต พี่น้อง มานอยู่ มานอยู่ พี่น้อง สบายดีพี่น้องป้องปายเมิดทุกคนเนาะ มื้อนี้ทางช่องวิถีชีวิตบ้านนอกก็สิพาพี่น้องมายามแหว หรือว่ากับดักหนูพี่น้องเอ้ย ภาษาขมุเพิ่นว่า ซีย้อย เด้อ มากันสองคนพี่น้องเอ้ย นี่ น้องชายเนาะ โอ้ ก็สิไปข้ามน้ำ ใส่กับดักตามห้วยน้ำพี่น้องเอ้ย กับดักแบบโบราณเนาะ ให้พี่น้องเบิ่ง จั่งใดก็รอลุ้นกัน รอติดตามเด้อ ว่าสิมาหรือบ่ ข้ามน้ำพี่น้องเอ้ย น้ำไกลเด้อนี่เนาะ แต่เอาใส่กัน น้ำนี่นะ ห้วยน้อยเนาะ นี่เนาะ โอ้ น้ำเย็นดีครับ เจี๊ยบ แต่ก็รอลุ้นติดตามกัน โอ้ มื้อวานนี้ใส่แล้วเนาะ ตอนบ่ได้ถ่ายตอนใส่ให้พี่น้องเบิ่ง เพราะว่าใส่ตอนแลงเนาะ ใส่ตอนแลง แล้วก็ไปทากระฮอก กระฮอกสองโต ครับ กลับมายาม ได้หนูสองโต กระจอนสองโต สี่โตพี่น้องเอ้ย บรรยากาศ โอ้ ยามเช้า โอ้ น้ำเต็มเลย มาฮอดแล้วเนาะ ห้วยไม้ที่เฮาสิไปยามพี่น้อง เนาะ อ๋อ นักน้ำ โอ้ นักน้ำนี่นอน โอ้ แปนเลย นักน้ำพี่น้อง อ๋อ คิวอยู่ ตึงขนาด โอ้ หลังแรก เออ หลังแรก คือเก่าพี่น้อง แล้ว มันมืดอยู่ ตอนนี้เวลาก็ 6 โมงปลายแล้ว อ้าว หลังที่สอง เมื่อวานนี้ ตึกกระจอนพี่น้องเอ้ย มายามเมื่อคืน ตึกกระจอน มื้อเช้าเพิ่นบ่ถึก ฮะ เอาบักซิบไป บ่ถึกตอนเช้า มาแล้ว ปลาบักซิบพี่น้อง โธ่ โตเลยแฮงมัน ปลาบักซิบ ปลาบักซิบ อ๋อ โถ่ ปลาหมึกซิป เบิ่ง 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 หนูแดงหรือว่าหนูฟานเนาะ เป็นหนูฟานเลย หนูแดงหนูฟานเนาะ โอ้โห ตาย ได้หนึ่งแต้มละ ปลาหมึกซิปเด้ ล่างนี่ปลาหมึกซิปวะ บ่ถืก เอ้ย เมื่อคืนฝนตก หลังจากมาฮอดเฮือนฝนตกบังแฮง หนูก็บ่เที่ยว มาอีกแล้ว แต้มที่สอง ปลาจอน มา เมื่อวานก็ได้สี่โต แล้วโทรศัพท์มานะ เมื่อวานนี้ ถ่ายให้พี่น้องเบิ่ง เจออยู่ข้างล่างนะ ก็สิคัก บรานแล้ว บรานแล้ว มันบักโตแล้ว มาครับ มา ดูกะมานะ เดินต่อกะมา เดินต่อไป ไป โอ้ ใส่เฮา 40 ปลาย หลัง 50 นี่แหละ โอ้ คันฝนบ่ตกถืออยู่ ฝนตกหัวแรง พอดีมาฮอดเฮือน ฝนตกงามขนาด ปลาหมึกซิปบ่ เอ้ย ถึงแล้ว ถึงแล้วพี่น้อง แต้มที่สาม อู้หู ปลาหมึกซิป เอ้ย นี่ โถ่ ปลาหมึกซิปพี่น้องเอ้ย แต้มที่สาม หนูแดงอีก หนูฟาน หมาน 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 พี่น้องเอ้ย พี่น้องเบิ่งบรรยากาศ แม่น้ำลำเซ โอ้ ลุ้นต่อไปพี่น้อง ปลาหมึกซิปอีกวะ ถืกอีกแล้ว แต้มที่สี่ พี่น้อง โอ้ย คัก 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 ขนาด เอ้ย สุดยอดเลย สีย้อย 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 กูบอกแล้วมึงเฮ้อ เฮ้อ เฮ้อ รามเสมอสีย้อยนี่ ของแท้ ของแท้ ตึง ที่ห่าง ดูที่แต้มเบาหน่อย หน่อย ดูแต้มเบาหน่อย แบบซื่อนะ โอ้ หาย คือ สมบัติเอ้ย เฮ้ย พวกนี้กบพก อยู่ตะขะมาแม่ ฮอตเอ้ย เนี่ยเนาะ เมื่อวานอยู่นี่ก็ลังในถึก ไปจอนนี่ วานนี่ ไปจอนเอาลันสิ ทางที่บัดกอย ไป ลุ้นๆ ลุ้นต่อไป ยังหลายลังอยู่ เออ เสมากล่าง เออ เสดอกกล้วย แห้งคักลง ลง เวลาอยู่ กระดำแม่ประมาณ ปลาหมึกซิป ฮู้ฮู้ หนูวายบ่ หนูวายวะ เอ้ย พี่น้องเห็นบ่ เอ้ย เอ้ย หนูวาย กระเนบลอง กระเนบลอง ปลาหนูวายพี่น้อง เอ้ย ปลาหมึกซิป เอาเลย หนูหวายของแท้ บ่กลัว นี่ตะนองเนาะ พร ตะนองแบบเดิมนี่ ตะนองเดิมนะ เออ มด มดจืด มดงาม เอ้ย ปอมักสิบ เออ ทำอยู่ เอ้ย ทำอยู่ ให้พี่น้องบอก หนูหวาย หนูหวาย โอ้ มา เออ สิละหนูหวาย โอ้ เออ เมื่อวานนี้คือแต่นวดอยู่นี่ นวดหนูหวาย นี่ลังบ่ถืก มา ปลาแม่ เมื่อวานนี้ลังได้แต่นวดมัน นวดหนูหวาย เยอะเลยเนาะ เนาะ เออ เพื่อนมันลุยเชื่อ เออ ลองดูบรรยากาศ มาพบกับที่สวยงาม ถือว่า ปอมักสิบอีกแล้ว โอ้ย มาอีกแล้วพี่น้อง โอ้ย สุดยอด สุดยอด เออ ว้า หางถืกงามครับ สิบ งามๆ พี่น้องเลย เอาไปลอง คนในบลอง หนูหวายพี่น้อง ลูกมัน เจอแม่มันเนาะ ตักมาไป ใส่นิ่มเลย ปั๊บ ปั๊บ มักสิบแล้ว เรื่อง อ๋อ ปอมักสิบอีกแล้ว เออ บ่ตายพี่น้อง ปอมักสิบอีกแล้วเลยนี่ เออ หลังๆ ก็ถืกมา ถืก ใครเลย ถืก เลี่ยน เลี่ยนกันเลยนะ ครับ มาเนี่ยแล้ววะ ปอมักสิบ เออ ขาด ขาดเลย กัด เออ มันกัดเนาะ โอ้ แม่นแล้วแม่ ขนมัน โอ้ ขาด เอามาลง ย่อย ย่อย ไป ข้างละหมด บ่ถืก ปอมักสิบ เอ้ย มันแล้วพี่น้อง มันให้ตลอดใครเด้อ แหม กลัว หนูน้อยเนาะ หนูฟานพี่น้อง โอ้ คันบ่ขาดเมื่อกี้ได้แล้ว เดี๋ยวกัดเขานอนเนี่ย เออ เออ เจอแต่หางมัน ตัวนี้ ตัวนี้ เออ เจอแต่หางมัน อยู่กับนี่น้ำเต็มที่ น้ำคำ สามคำ เออ เดี๋ยวลึงเรื่อง โอ้ เดี๋ยวลึงเรื่องนะ เออ อยู่เหลือแต่ขนมัน มา นี่วะ ลัดน้ำเหมือวะ เลียนเยอะมาก เลียนลุกลังเลยแถวนี้ ผัดบ่อยู่ ถึกหาง หลังนี้ถึกหาง นี่ผัดบ่อยู่ แต่อาจจะหมดลูกแล้วครับ คือวะ ถืก คัก ปั๊บ หมึก 10 มาแล้วพี่น้อง อีกแล้ว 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 โถ โอ้ ตัวเป็นๆ อยู่นะ ปางเมืองมิสรยูวัดร่วง ออกแดงนะ หนูแดง เฮาใส่ไว้ มื้ออื่นมายามอีกพี่น้องเอ้ย ตอนเช้ามายามอีก โอ้ย พุ้น ถึกแล้ว พุ้น เห็นบ่พี่น้อง ปลาบัก 10 ถึกแล้ว ถึกอีกแล้ว ถึกอีกแล้ว มาแล้ว รอบสุดท้ายวันนี้ โอ้ย ยามกำลังมันหมดแหละ รอบสุดท้ายถึกพี่น้องเอ้ย เมื่อวานนี้ทากกระหอกหิน ว่าจะเอาพี่น้องมาเบิ่งกันนะ ผลงานเฮามื้อนี้เนาะ บ่ได้หนูจักโต นับเบิ่งพร้อมกันเลย โอ้ ขนาดใส่ 40 ปลายลังเด้พี่น้อง คันฝนบ่ตกแฮงถึกหลายกว่านี้ อ๋อ นี่ก็หนูหวายลูกมันเนาะ หนึ่งโต สองโต แม่มัน แม่หนูหวาย สองโต สามโต สี่ ห้า กระจร หก เจ็ด แปด เก้า 10 พอดีได้ 10 โต ก่อน 10 โต คันได้หมดบ่ 10 ปลายเนาะ บ่อยู่เลย เอา นี่เด้อผลงานมื้อนี้พี่น้องเอ้ย ผู้ใดมักก็ฝากกดไลค์ กดแชร์ กดติดตามเด้อพี่น้อง หมานอยู่ หมานอยู่พี่น้อง สำหรับคลิปนี้ฝากไว้พอส่ำนี้เนาะ คลิปหน้าพบกันใหม่ สบายดี